새벽 4시, 아직 닭도 울기 전에 깊은 어둠 속에서 아버지는 이미 잠자리에서 일어나 계셨습니다. 가난한 시골 마을의 아침은 언제나 이렇게 시작되었습니다. 어둠을 가르며 밭으로 향하는 아버지의 발걸음. 그 뒤를 따라 이어지는 것은 오랜 세월 함께해온 고된 삶의 무게였습니다. 해진 작업복을 걸치고 낡아 빠진 집신을 신은 아버지의 모습. 양복 한 벌 사입을 여유조차 없었던 그 시절, 아버지에게는 오직 하나의 소망만이 있었습니다. 애들 공부는 내가 어떻게든 시켜야지. 이 한마디가 아버지의 하루를 지배했고, 그 마음이 아버지를 새벽마다 밭으로 이끌었습니다. 거칠고 메마른 흙을 호미로 파내며 아버지는 생각했습니다. 내 손은 거칠어도 내 아이들은 부드러운 손으로 살아가길. 내 등은 굽어도 내 아이들은 당당하게 세상을 마주하길. 그렇게 아버지의 하루는 땀과 흙, 그리고 자식들을 향한 간절한 사랑으로 가득 찼습니다. 해가 떠오르면 아버지의 이마에는 이미 구슬 같은 땀방울이 맺혀 있었고, 그 땀 한 방울 한 방울이 자식들의 미래를 향한 아버지의 염원을 담고 있었습니다. 가난하지만 꺾이지 않는 의지, 힘들지만 포기하지 않는 사랑. 그것이 바로 우리 아버지의 새벽이었고, 우리 가족의 희망이었습니다. 어머니와 아버지는 말이 많지 않았습니다. 하지만 서로의 마음을 누구보다 잘 알고 있었습니다. 아버지가 새벽부터 밭을 갈면 어머니는 해가 뜨자마자 손수 기른 채소들을 광주리에 담아 장터로 향했습니다. 두 사람의 하루는 마치 정교한 시계처럼 맞물려 돌아갔습니다. 작은 시골집 안에는 언제나 두 가지 소리가 어우러져 흘렀습니다. 하나는 아이들이 책을 읽는 소리였고, 다른 하나는 어머니가 끼니를 준비하며 내는 소소한 소리들이었습니다. 때로는 배고픔을 달래는 보리밥 냄새가, 때로는 간장에 볶은 콩나물 냄새가 집안 가득 퍼져나갔습니다. 그해 봄, 큰아들이 대학교 합격 통지서를 들고 뛰어왔을 때의 일을 기억합니다. 온 가족이 모여 앉아 그 종이 한 장을 바라보았습니다. 어머니는 앞치마로 눈물을 닦았고, 아버지는 그저 빙긋 웃으셨습니다. 그리고 조용히 말씀하셨습니다. 내 새끼들이 나보다 나은 세상을 살면 그게 내 복이지. 그 말씀 속에는 아버지의 모든 것이 담겨 있었습니다. 자신의 꿈은 접어두고 오직 자식들의 꿈만을 키워온 세월, 자신의 편안함은 뒤로 미루고 오직 자식들의 미래만을 생각해온 날들. 아버지에게 진정한 행복이란 자식들이 자신보다 더 나은 삶을 사는 것이었습니다. 밤이 깊어도 아버지와 어머니는 여전히 일손을 놓지 않았습니다. 아버지는 내일 심을 씨앗을 준비하고, 어머니는 아이들의 옷을 기워주었습니다. 말없는 사랑, 표현하지 않아도 전해지는 마음. 그렇게 우리 부모님은 고생을 나누며 함께 걸어가셨습니다. 6남매 중에서도 막내딸은 특별했습니다. 집안의 꽃이라고 불렸던 막내. 그 아이의 웃음소리 하나만으로도 온 집안이 환해졌습니다. 아무리 힘들고 지친 하루를 보낸 아버지라도 집에 들어서며 아빠 하고 달려오는 막내딸을 보면 모든 피로가 사라졌습니다. 아빠, 나 공주 같아. 막내딸이 어머니가 만들어준 꽃무늬 치마를 입고 빙글빙글 돌면서 물어보면 아버지는 흙 묻은 거친 손으로 딸의 부드러운 머리를 쓰다듬으며 대답하셨습니다. 그럼 우리 막내가 제일 예쁘지. 그 순간 아버지의 얼굴에는 세상에서 가장 행복한 미소가 번졌습니다. 막내딸은 아버지가 밭에서 돌아오실 시간이 되면 언제나 대문 앞에서 기다렸습니다. 멀리서 아버지의 모습이 보이면 종종 걸음으로 달려가 아버지의 큰 손을 잡았습니다. 아빠, 오늘 뭐 했어? 아이의 천진난만한 질문에 아버지는 하루 종일 쌓였던 고단함을 모두 잊고 딸에게 밭에서 본 나비 이야기, 예쁜 꽃 이야기를 들려주셨습니다. 저녁 식사 시간이면 막내딸은 항상 아버지 옆자리를 고집했습니다. 아버지가 드시는 반찬을 똑같이 먹고 싶어 했고, 아버지가 마시는 보리차를 함께 마시고 싶어 했습니다. 아빠처럼 되고 싶어 라는 딸의 말에 아버지는 마음이 짠해지면서도 고개를 저으셨습니다. 아니야, 우리 막내는 아빠보다 훨씬 더 멋진 사람이 되어야 해. 밤하늘의 별을 보며 아버지는 생각했습니다. 내 딸이 저 별처럼 반짝이며 살아가길. 내 딸이 저 별처럼 높이 빛나길. 막내딸의 웃음 한 번, 그것이 아버지에게는 하루의 모든 고생을 보상해주는 가장 소중한 선물이었습니다. 세월은 생각보다 빨리 흘렀습니다. 어느새 큰아이들이 하나둘 도시로 떠나기 시작했습니다. 대학 진학, 취업, 결혼, 저마다의 이유로 고향을 등지고 새로운 세상을 향해 나아갔습니다. 그럴 때마다 집은 조금씩 더 조용해졌고, 저녁 식탁의 빈자리는 하나씩 늘어갔습니다. 그리고 마침내 막내딸마저 대학교에 합격했다는 소식이 전해졌습니다. 기쁜 소식이었지만 한편으로는 마음 한구석이 허전했습니다. 이제 정말로 아이들이 다 자란 것이었습니다. 막내딸이 짐을 싸며 아빠, 걱정하지 마세요. 자주 올게요 라고 말했지만 아버지는 알고 있었습니다. 한 번 떠나면 쉽게 돌아오지 않는다는 것을. 막내딸이 떠나던 날, 아버지는 오래도록 대문 앞에 서 계셨습니다.
버스가 사라진 지 한참이 지나도록 그 자리를 떠나지 못했습니다. 이제 진짜 다 큰 거지. 혼잣말처럼 중얼거리는 아버지의 목소리에는 뿌듯함과 아쉬움이 동시에 묻어 있었습니다. 그 길 위에 남은 막내딸의 발자국을 바라보며 아버지는 묘한 허전함을 느꼈습니다. 그동안 아이들을 키우는 것이 삶의 전부였는데 이제 그 역할이 끝났다는 생각이 들었습니다. 하지만 동시에 자랑스러웠습니다. 내 아이들이 모두 이렇게 훌륭하게 자라서 각자의 길을 걷고 있다니. 그날 밤 아버지는 평소보다 일찍 잠자리에 들었습니다. 하지만 쉽게 잠들지 못했습니다. 아이들의 어린 시절이 주마등처럼 스쳐 지나갔습니다. 첫 걸음을 뗄 때의 기쁨, 첫 말을 했을 때의 감동, 아플 때 걱정했던 마음, 그 모든 기억들이 소중한 보물처럼 가슴 깊이 간직되어 있었습니다. 몇 년이 지난 어느 가을날, 막내딸이 갑작스럽게 고향을 찾았습니다. 평소와 다르게 상기된 얼굴로 집에 들어선 딸을 보며 아버지는 뭔가 특별한 일이 있음을 직감했습니다. 저녁을 먹고 난 뒤 딸은 조심스럽게 품에서 하얀 봉투 하나를 꺼냈습니다. 아빠, 저 결혼해요. 다정한 미소를 지으며 청첩장을 내미는 딸을 보며 아버지는 순간 말문이 막혔습니다. 기쁨과 놀라움, 그리고 알 수 없는 복잡한 감정들이 가슴을 휘감았습니다. 벌써 시집을 간다고? 언제 이렇게 자랐을까? 엊그제 아빠, 나 공주 같아 라고 묻던 어린아이가 이제 누군가의 신부가 된다는 것이 믿어지지 않았습니다. 청첩장을 받아든 아버지의 손은 미세하게 떨렸습니다. 정성스럽게 제작된 청첩장에는 딸의 이름과 함께 낯선 남자의 이름이 나란히 적혀 있었습니다. 이제 내 딸이 아니라 누군가의 아내가 되는구나. 기쁘면서도 한편으론 먹먹한 마음을 감출 수 없었습니다. 신랑은 좋은 사람이냐? 아버지의 조심스러운 질문에 딸은 환한 미소를 지으며 대답했습니다. 네, 아빠처럼 착한 사람이에요. 그 말을 들은 순간 아버지는 안도의 한숨을 내쉬었습니다. 자신과 같은 마음으로 딸을 사랑해줄 사람을 만났다니 그것만으로도 충분했습니다. 그날 밤 아버지는 낡은 농사 장화를 벗어두고 한참을 바라만 보았습니다. 수십 년간 자신과 함께 땀을 흘려온 그 신발이 오늘따라 더욱 낡고 초라해 보였습니다. 딸의 결혼식에 이 모습으로 갈 수는 없을 텐데 생전 처음으로 양복에 대한 생각을 하게 된 밤이었습니다. 결혼식을 일주일 앞둔 어느 날 막내 아들이 아버지의 손을 잡고 말했습니다. 아버지, 내일은 양복을 맞추러 가셔야죠. 아버지는 당황스러웠습니다. 평생을 작업복과 함께 살아온 자신이 양복을 입는다는 것이 상상이 되지 않았기 때문입니다. 에휴, 이 나이에 그런 옷을 입어야 하나? 양복점에 들어선 아버지는 마치 다른 세계에 온 것 같았습니다. 가지런히 걸린 정장들, 넥타이들, 구두들, 모든 것이 낯설기만 했습니다. 양복점 사장은 아버지의 몸을 재며 말했습니다. 따님 결혼식이시라고요? 축하드립니다. 정말 멋진 아버지가 되실 거예요. 며칠 후 완성된 양복을 입어본 아버지는 거울 속 자신의 모습에 놀랐습니다. 평생 보지 못했던 낯선 모습이었지만 동시에 당당하고 든든해 보이는 모습이기도 했습니다. 에휴, 이 나이에 이런 옷을 다 입어보네. 쑥스러운 웃음을 흘리며 말씀하시는 아버지의 모습에서 아이 같은 순수함이 엿보였습니다. 손가락에는 여전히 수십 년간의 노동으로 생긴 굳은 살이 박혀 있었고 얼굴에는 세월의 흔적이 깊이 새겨져 있었습니다. 하지만 그날만큼은 누구보다 든든하고 자랑스러운 신랑 아버지의 모습이었습니다. 거울을 보며 아버지는 생각했습니다. 내 딸이 부끄러워하지 않을 아버지가 될 수 있을까? 집에 돌아와 양복을 입은 채로 어머니 앞에 선 아버지를 보며 어머니는 감탄사를 연발했습니다. 당신 정말 멋있어요. 우리 딸이 얼마나 자랑스러워할까요? 그 말을 들은 아버지는 비로소 안심이 되었습니다. 내일은 당당하게 자랑스럽게 딸의 손을 잡고 걸을 수 있을 것 같았습니다. 드디어 결혼식 날이 밝았습니다. 이른 아침부터 분주한 하루가 시작되었습니다. 아버지는 평소보다 일찍 일어나 정성스럽게 면도를 하고 어머니의 도움을 받아 양복을 차려입었습니다. 거울을 보니 낯선 듯하면서도 뿌듯한 자신의 모습이 비쳤습니다. 결혼식장에 도착하자 화려한 장식과 많은 사람들이 아버지를 압도했습니다. 하지만 곧 신부 대기실에서 나온 막내딸을 보는 순간 아버지는 다른 모든 것들을 잊었습니다. 순백의 드레스를 입은 딸의 모습은 정말로 공주처럼 아름다웠습니다. 아빠, 어때요? 예쁘죠? 딸의 밝은 미소에 아버지는 목이 메어 쉽게 대답하지 못했습니다. 그저 고개를 끄덕이며 우리 막내가 제일 예쁘지라고 간신히 말씀하셨습니다. 어린 시절 나 공주 같아? 라고 묻던 그 아이가 이제 정말로 공주가 되어 있었습니다. 입장 음악이 흘러나오고 아버지는 딸의 손을 잡고 버질로드를 걷기 시작했습니다. 천천히 한 걸음 한 걸음 그 짧은 길이 마치 인생 전체를 되돌아보는 시간처럼 느껴졌습니다. 딸을 처음 품에 안았던 날, 첫 걸음을 뗄 때의 기쁨, 학교에 입학하던 날의 설렘,
모든 기억이 주마등처럼 스쳐갔습니다. 재단 앞에 서 딸은 아버지를 돌아보며 말했습니다. 아빠, 고마워요. 정말 고마워요. 그 순간 아버지의 눈에서 뜨거운 눈물이 쏟아져 내렸습니다. 지금껏 꾹 참아온 모든 고생과 사랑이, 기쁨과 아쉬움이 모두 녹아내리는 듯했습니다. 하객들 사이에서는 박수와 함께 여기저기서 눈물을 훔치는 모습이 보였습니다. 모든 부모들의 마음을 대변하는 감동적인 순간이었습니다. 결혼식이 끝나고 피로연까지 모든 행사가 마무리된 후 아버지는 조용히 밖으로 나와 담배 한 대를 물었습니다. 오늘 하루가 꿈만 같았습니다. 내 딸이 정말로 결혼을 했다는 것이, 이제 다른 가정의 구성원이 되었다는 것이 아직도 실감나지 않았습니다. 내 새끼들 웃는 얼굴 하나로 내 인생은 충분했어. 혼잣말처럼 중얼거리는 아버지의 목소리에는 깊은 만족감이 묻어 있었습니다. 수십 년간의 고생이 모두 보상받는 느낌이었습니다. 가난했지만 행복했던 시간들, 힘들었지만 의미 있었던 나날들이 모두 오늘 이 순간으로 귀결되는 것 같았습니다. 낡은 손을 내려다보며 아버지는 미소를 지었습니다. 이 거친 손으로 자식들의 미래를 일궈왔고, 이 굽은 등으로 자식들의 꿈을 떠받쳐왔습니다. 주름진 얼굴에는 세월의 무게가 고스란히 새겨져 있지만 그 마음속에는 누구보다 부자인 아버지가 있었습니다. 자식들이 성공했을 때의 기쁨, 좋은 사람을 만나 행복해할 때의 안도감, 건강하게 살아가는 모습을 볼 때의 뿌듯함, 이 모든 것이 아버지에게는 어떤 재산보다 소중한 것들이었습니다. 가난했지만 결코 가난하지 않았던 인생, 힘들었지만 결코 불행하지 않았던 세월이었습니다. 그날 이후 아버지의 세상은 더 이상 허기지지 않았습니다. 자식들이 웃는 얼굴로 살아가는 것, 각자의 자리에서 행복을 찾아가는 것, 그것이 아버지의 전부였고 최고의 행복이었습니다. 진정한 아버지의 사랑은 바로 이런 것이었습니다. 자신의 모든 것을 내어주면서도 그것을 당연하게 여기는 무조건적인 사랑, 그것이 우리가 기억해야 할 아버지의 모습입니다. 구독, 좋아요, 알림을 설정해주세요. 채널을 계속 운영하는데 큰 도움이 됩니다.